안녕하세요. 밤새도록 달려와서 이렇게 폭죽도 터뜨렸고 아직까지는 지금은 여명을 보려고 기다렸어요. 어우, 저기 보이죠? 조금 있으면 붉게 타오를 거예요. 답답한 마음에 밤새 달려서 바닷가에 왔는데 여명까지 보게 되네요. 이렇게 바닷가에 오니까 저를 위해서 열심히 뛰어준 우리 저의 운영자분들 많이 생각이 나요. 너무 고마운 마음에 우리 운영자분들 항상 건강하시고요. 모든 일잘 되기를 바랍니다. 파도 소리 너무 좋죠? 그리고 저를 사랑해주는 유치님들, 유치님들에게도 굉장히 감사함을 느껴요. 저렇게 여명 다 보이실라나 모르겠다. 저렇게 창공을 뚫고 올라오는 태양처럼 우리 유치님들과 저도 항상 떠오르는 해가 되도록 제가 기도드리겠습니다. 저기 등대도 보이죠? 시원한 파도 소리처럼 너무 이쁘죠? 밤을 꼴딱 새워도 잊지 못할 날이에요. 저기 여명 제가 조금 당겨볼까요? 보이죠? 보이시죠? 우와. 당겨도 이쁘게 보인다. 보이시죠? 저렇게 해서 태양이 밝게 떠오르겠죠? 우리 인생도 밝게 떠오르는 태양처럼 밤바다를 그니는 그때도 좋았지만 지금 아침이 밝아오고 있어요. 지금도 너무 좋아요. 우리 유치님들과 어머 저 저요 발다 젖었어요. 와 파도가 저 신발하고 옷을 다 삼켜버리네요. 너무 가까이 가는 것 같아요. 우리 유치님들 너무 감사한 마음에 여기 오니까 더욱더 생각이 나요. 최서연 TV를 찾아주셔서 굉장히 감사드립니다. 저와 변함없는 우정,
사랑. 함께 해요, 우리. 저, 친한 언니랑 이렇게 왔는데, 언니는 지금 저기 앉아서 졸고 있어요. 저기 끝에도 사람들 보이세요? 와, 여명이 보면 볼수록 아름다워요. 우리 유치님처럼 아름다워요. 제 방에 운영자분들 마음처럼 아름다워요. 하늘에 떠있는 구름조차도 한 폭의 그림 같아요. 와, 파도가 밀려드는데. 이쁘죠? 너무 아름답지 않나요? 이 바다를 보려고 밤새 달려왔어요. 이제는 물에 한 그릇으로 밥을 먹고 또 내려가야 되겠죠? 등대와 여명 멋있지 않나요? 오늘따라 이 파도 소리가 더 힘차게 들려요. 우리 유치님들, 스페너님들 힘찬 인생을 응원드리겠습니다. 저기에 젊은이들도 예쁜 아가씨 총각 같아요. 여명을 보면서 감탄을 하고 있어요. 집에서 밤을 새울 때는 가끔씩 밤을 새울 때가 있거든요. 근데 그때는 괴롭고 힘들고 그랬는데, 이렇게 어둠을 뚫고 달려와서 여명을 맞이하는 아침이 조금도 피곤함을 느낄 수가 없어요. 이 바닷가에 오니까 우리 유치님들 생각이 더욱더 떠오르고, 스페너님들한테 감사한 마음이 더 큰 거 있죠? 저기 하늘에 구름 보이나요? 이게 다 표현이 돼서 나올지 모르겠는데 너무 아름다워요. 아우, 이제 태양이 조금 더 붉게 타오르고 있는 것 같죠? 아름답다, 진짜. 우리 유치님들의 마음처럼 붉은 태양이 떠오를 것 같아요. 제가 조금 더 당겨볼게요.
어머, 해가 조금씩 떠오르고 있어요. 지금 저 떠오르는 태양처럼 우리 유치님들과 최서연 마음 처음과 끝이 똑같이 함께 하기를 약속드리겠습니다. 보이시죠? 조금씩 떠오르고 있어요. 그냥 밤바다를 보고 돌아서서 가려고 했는데 저렇게 여명이 탁 보이는 거예요. 그래서 안 되겠다. 조금 더 있다가 가야지. 이렇게 해서 있었는데 피곤함도 모르겠고 아주 잘 왔다는 생각이 들어요. 한 번씩 이렇게 떠나오는 것도 괜찮네요. 저기 떠오르는 태양과 등대 보이시죠? 저렇게 한 곳에서 길을 찾아주는 게 등대잖아요. 바다의 길을. 배가 길을 잃을까봐 저렇게 지켜주는 등대처럼 떠오르는 태양처럼 우리 유치님들과 저도 서로를 지켜주는 아주 끈끈한 정으로 끈끈한 사랑으로 그렇게 우리 함께 지내요. 밤바다를 그늘 때도 괜찮았는데 아침 바다도 진짜 좋으네요. 비록 옷은 다 젖었어요. 신발도 다 홀딱 젖어버렸어요. 그렇지만 행복해요. 지금 태양이 떠오르다가 구름에 가려지는 것 같아요. 다 떠오르는 거 보고 가려고 했는데 지금 아까보다 더 어두워진 것 같지 않나요? 그렇죠? 저는 갈 길이 멀어서 이제 가야 될 것 같아요. 저기 강아지도 보이나요? 강아지 데리고 나왔어요. 유치님들, 운영자분 항상 감사드립니다. 사랑합니다. 항상 건강하시고요. 바다처럼 넓은 마음과 붉게 떠오르는 저 태양처럼 우리 그런 마음으로 살아요. 사랑합니다. 다음에 또 뵙겠습니다.